六四，李娜法网创历史。Hi, my name is Lina from huge big country, China. 中国女网一姐李娜，六月四号喺法网决赛以6-4、7-6击败意大利舒雅云尼，成为第一个亚洲人夺得大满贯女单冠军。第一盘佢发挥稳定，轻松以6-4胜出。第二盘舒雅云尼逐渐上力啦，一度反超前5-4噶，双方最终打成6-6，结果决胜局李娜赢7-0啊！29岁嘅李娜名利双收啦，奖金有成1360万，世界排名亦由第五跳升到第四啊！For myself, go shopping. You know, all the women, they like shopping.